ފަލަސްޠީނުގެ ބިމުގެ މައްޗަށް ޔަހޫދީން އަތްގަދަކޮށް، އެތާގަ އެބައިމީހުން އިސްރާއީލުގެ ނަމުގަ އުފައްދާފައިވާ ދައުލަތް ނެތިގެން ދިޔުމަކީ ކޮންމެ މުސްލިމެއްގެ އުއްމީދަކަށްވާއިރު، ސުވާލަކީ، އެ ދައުލަތް ނެތިގެން ދާނީ ކޮން އަހަރެއްގަތޯ؟ 2022ގަތޯ ނުވަތަ 2026ގަތޯ ނުވަތަ 2027ގަތޯ ނުވަތަ އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން ވަކި އަހަރެއް ބުނަން އެނގޭނެތޯ؟ އާދެ، މިއަދު ބައެއް ފަރާތްތަކުން ބުނަމުން އަންނަނީ 2022 ވަނަ އަހަރު އިސްރާއީލުގެ ނިމުން ފެށޭނެ ކަމުގަ، އަދި 2026 ވަނަ އަހަރު އިސްރާއީލު ވަރަށް ބޮޑަށް ބަލިކަށިވެގެން ދާނެ ކަމުގަ، އަދި 2027 ވަނަ އަހަރު އިސްރާއީލު މި ވުޖޫދުގަ ނޯންނާނެ ކަމުގަ. އަދި މި ޔަހޫދީ ދައުލަތް ދާދި އަވަހަށް ނެތިގެން ދާނެ ކަމަށް މި ބުނެވޭ ބުނުމަކީ، ޔަހޫދީންގެ މުޢުތަބަރު ޢިލްމުވެރިންނާ އަދި މުސްލިމުންގެ މުޢުތަބަރު ޢިލްމުވެރިން ވެސް އިއްތިފާޤުވެފައިވާ ކަމެއް ކަމުގަ ބައެއް ފަރާތްތަކުން މިއަދު ބުނަމުން އާދޭ. އާދެ، އެހެންކަމުން މި ވީޑިއޯގަ އަޅުގަނޑުމެން ބަލާލާނީ ޢިލްމީ ގޮތުން ކިހާ ވަރެއްގެ ބުރަދަނެއް ހުރި ބުނުންތަކެއްތޯ މި ބުނުންތަކަކީ މީ. އަދި ހަގީގީ ނަޞްރު އަޅުގަނޑުމެންނަށް ލިބޭނީ ކޮންއިރަކުންތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ ކަމަކީ، ކަނޑައެޅިގެން ވަކި އަހަރެއްގަ އިސްރާއީލް ދައުލަތް ނެތިގެން ދާނޭ މި ބުނެވޭ ބުނުންތަކަކީ މީ ކީރިތި ޤުރުއާނުން އެއްވެސް ދަލީލެއް ލިބެން އޮތް ކަމެއް ނޫންކަން. ކީރިތި ޤުރުއާނުގަ އެއްވެސް ގޮތަކަށް މިކަމަށް ދަލީލު ކުރާ އާޔަތެއް އައިސްފަ ނުވާނެކަން. އަދި ކިއެއްތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ވެސް ވަކި އަހަރެއް އަޅުގަނޑުމެންނަށް އެނގެން ނެތްކަން މީ އަޅުގަނޑުމެން ދަންނަން ޖެހޭ އެންމެ ފުރަތަމަ ކަމެއް. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން ދަންނަން ޖެހޭ މިކަމަކީ އިސްލާމީ އުއްމަތުގެ މުޢުތަބަރު ޢިލްމުވެރިން އިއްތިފާޤުވެފައިވާ ކަމެކޭ ބުނެވޭ ބުނުމަކީ އެއްވެސް ޙާލެއްގަ ރަނގަޅު ބުނުމެއް ނޫން. އައްދުކްތޫރު އިޔާދު ޤުނައިބީ ޙަފިޡަހުﷲ ފަދަ އިސްލާމީ އުއްމަތުގެ މުޢުތަބަރު ޢިލްމުވެރިން ވަނީ މި ބުނުމަށް ވަރުގަދައަށް އިންކާރު ކުރައްވާ ރައްދު ދެއްވާފަ. އެހެންކަމުން މި ބުނުމަކީ އިސްލާމީ އުއްމަތުގެ މުޢުތަބަރު ޢިލްމުވެރިން އިއްތިފާޤުވާ ބުނުމެކޭ ބުނެފި ކަމުގަ ވާނަމަ، އެ ވެގެންދާނީ އިސްލާމީ އުއްމަތުގެ މުޢުތަބަރު ޢިލްމުވެރިންނާ ބެހޭ ގޮތުން ބުނެވޭ ހަގީގަތާ ޚިލާފު ވާހަކައެއް ކަމުގަ. ހަމައެއާއެކު އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ ކަމެއް އެއީ، ކީރިތި ޤުރުއާން މާތްކޮށް މަތިވެރިކުރުމުގެ ތެރެއިން ހިމެނޭ ކަމެއްކަން އެއީ، ކީރިތި ޤުރުއާނުން ދަލީލު ނުކުރާ ކަންކަން އެ ފޮތަށް ނިސްބަތް ނުކުރުން ވެސް އެއީ. އެހެންކަމުން ކީރިތި ޤުރުއާނުން މިކަމަށް ދަލީލު ނުކުރާއިރުގަ އަޅުގަނޑުމެންނަށް ނުބުނެވޭނެ، ކީރިތި ޤުރުއާނުން މިކަމަށް ދަލީލު ލިބޭ ކަމުގަ. ބުނެފި ކަމުގަ ވާނަމަ، އެ ބުނެވެނީ ވަރަށް ނުރައްކާތެރި ބުނުމެއް. އަޅުގަނޑުމެންނަށް އެއްވެސް ޙާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތުގަ އައިސްފަ ނުވާ ކަންކަން އެ ފޮތަށް ނިސްބަތެއް ނުކުރެވޭނެ. އަދި ބައެއް ބޭފުޅުންގެ ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ، ދެން ކޮބާހޭ މައްސަލަޔަކީ 2022 ވަނަ އަހަރު އިސްރާއީލް ދައުލަތް ނެތިގެން ދާނޭ މިފަދައިން ބުނުމުގެ، އަދި ކީރިތި ޤުރުއާނުން އެކަމަށް ދަލީލު ލިބޭ ކަމަށް ބުނުމުގެ މައްސަލަޔަކީ ކޮބާހޭ؟ މި ކަމަކީ އަޅުގަނޑުމެން އެންމެން ވެސް އެކަމަކަށް އުއްމީދުކޮށްގެން ތިބި ކަމެއް ނޫންހޭ؟ އަދި އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުން އެފަދައިން ދަލީލު ލިބޭ ކަމަށް ބުނެ، 2022 ވަނަ އަހަރު އައިސް އެކަން ނުހިނގުމުން، އީމާންކަން ބަލިކަށި މީހުން އޭރުން އެބައިމީހުންގެ އީމާން ކަމުގަ ޝައްކު އުފައްދަން ފައްޓާނެ. އަދި އޭގެ ތެރެއިން ބަޔަކު ދީނުން ބޭރުވެގެން ދިޔުމަކީ ވެސް އެއީ އެކަށީގެންވާ ކަމެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތާ ބެހޭގޮތުން ޢިލްމަކާ ނުލާ ވާހަކަ ދެއްކުމަކީ އެއަށްވުރެ ބޮޑު ނުރައްކަލެއް. އާދެ، އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަ ވަނީ، أي سماء تظلني وأي أرض تقلني إذا قلت في كتاب الله بغير علم. ކޮން އުޑެއް ހެއްޔޭ ތިމަން ކަލޭގެފާނަށް ހިޔާވަހިކަން ދޭނީ؟ އަދި ކޮން ބިމެއް ހެއްޔޭ ތިމަން ކަލޭގެފާނު އުފުލާ ދޭނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތާ ބެހޭގޮތުން ޢިލްމަކާ ނުލާ ތިމަން ކަލޭގެފާނު ބަހެއް ބުނެފި ކަމުގަ ވާނަމަ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްފަހުގަ މި އުއްމަތް ދެކިފައިވާ އެންމެ ބޮޑު ޢިލްމުވެރިޔާ ކަމުގަ ވާއިރު، އެކަލޭގެފާނުވެސް ބިރުވެތިވަޑައިގަންނަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފޮތާ ބެހޭގޮތުން ޢިލްމަކާ ނުލާ ވާހަކަ ދެއްކެވުމަށް. އެހެންކަމުން އަޅުގަނޑުމެން ފަދަ އާދައިގެ ނިކަމެތި މީހުން ކިހިނެއްތޯ ކީރިތި ޤުރުއާނާ ބެހޭގޮތުން އޭގެން ދަލީލު ނުކުރާ ކަމެއް ދަލީލު ކުރާ ކަމުގަ ބުނާނީ؟ ނުވަތަ އަޅުގަނޑުމެންގެ ޢިލްމެއް ނެތް ކަމެއް ކީރިތި ޤުރުއާނަށް ނިސްބަތް ކުރާނީ ކިހިނެއްތޯ؟ ދެން ފަހަރެއްގަ ސުވާލު އުފެދިދާނެ، ކީރިތި ޤުރުއާނުގަ އެކަން އެގޮތަށް އައިސްފަ ނުވި ކަމުގަ ވިޔަސް، އަދި އިސްލާމީ އުއްމަތުގެ މުޢުތަބަރު ޢިލްމުވެރިން އެހެން ވިދާޅު ނުވާ ކަމުގަ ވިޔަސް، ތައުރާތުގެ ޞައްޙަ ޢިލްމު ދަންނަ ޔަހޫދީންގެ މުޢުތަބަރު ޢިލްމުވެރިން އެބަ ބުނަމުން އާދޭ، ޔަހޫދީން އުފައްދާފަ މިވާ ދައުލަތް ދެމި އޮންނާނީ 70 އަހަރަށް ކަމަށް. އަދި އެ ދައުލަތް އުފެދިފަ ވަނީ 1948 ވަނަ އަހަރުގަ ކަމުގަ ވާތީވެ، އެ ދައުލަތް 2026 ވަނަ އަހަރަށް ނެތިގެންދާނެ ކަމުގަ. އާދެ، ޔަހޫދީންގެ މުޢުތަބަރު ޢިލްމުވެރިން މިފަދައިން ބުނާއިރުގަ، ކީއްވެގެން ހެއްޔޭ އަޅުގަނޑުމެންނަށް އެފަދައިން ނުބުނެވެންވީ؟ އާދެ، މި ބުނުމަށް ބަލާލާއިރު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ދަންނަންޖެހޭ ކަމަކީ، ޔަހޫދީންގެ ތެރޭގަ މުޢުތަބަރު ޢިލްމުވެރިންނެއް ނުތިބޭނެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮތުގަ ޔަހޫދީންނަކީ އެއީ އެކަލާނގެ ކޯފާ ލައްވާފައިވާ ބައެއްކަން، އަދި އެބައިމީހުންނަކީ ޚިޔާނާތްތެރިންކަން، އެބައިމީހުންނަކީ އެބައިމީހުންގެ ފޮތްތައް ބަދަލުކުރާ ބައެއްކަމަށް ސިފަކުރައްވާފަ ވާ އިރުގަ، އަދި އެބައިމީހުންގެ ނުބައިކަމާ އެބައިމީހުން ހިންގާފައިވާ ޖަރީމާތަކުގެ ބޮޑުކަމުގެ ސަބަބުން ދާއޫދު ޢަލައިހިއްސަލާމާ އަދި ޢީސާ ޢަލައިހިއްސަލާމް ފަދަ ނަބީ ބޭކަލުންގެ ދޫފުޅުތަކުގެ މަތިން އެބައިމީހުންނަށް ލަޢުނަތް ދެވިފަ ވާ އިރުގަ، އަޅުގަނޑުމެން ކިހިނެއްތޯ އެބައިމީހުންނަށް އިތުބާރު ކުރާނީ؟ އަދި އެބައިމީހުން އެބައިމީހުންގެ ފޮތުގަ ލިޔެފަ އޮތް އެއްޗަކަށް އިތުބާރު ކުރާނީ؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަހޫދީންނާ ބެހޭގޮތުން ވަޙީކުރައްވާފަވޭ، فويل للذين يكتبون الكتاب بأيديهم ثم يقولون هذا من عند الله ليشتروا به ثمنا قليلا. އެބައިމީހުންގެ އަމިއްލަ އަތްތަކުން އެ ފޮތްތައް ލިޔުމަށްފަހުގަ، މިއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ބާވާލެވުނު އެއްޗޭ އެ ބުނި މީހުންނަށް ހަލާކުހުއްޓޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަވަނީ. އާދެ، މީ ޔަހޫދީން ކަންތައް ކޮށްފައިވާ ގޮތްކަމުގަ ވާއިރު، މިއަދު އެބައިމީހުން އެބައިމީހުންގެ ފޮތުގަ އޮތް އެއްޗެއް ދެއްކުމަށްފަހުގަ، މިކަން އޮތީ މިހެނޭ ބުނުމުން އަޅުގަނޑުމެން ކިހިނެއްތޯ ގަބޫލު ކުރާނީ؟ އަދި ޔަހޫދީންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަކީ ޚިޔާނަތްތެރިން ކަމުގަ ބަޔާން ކުރައްވާފައިވާއިރު އަޅުގަނޑުމެން ކިހިނެއްތޯ މުޢުތަބަރު ޢިލްމުވެރިން ކަމުގަ ދެކޭނީ؟ އާދެ، އަޅުގަނޑުމެންނަށް އެއީ މުޢުތަބަރު ޢިލްމުވެރިން ކަމުގަ ދެކެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. ހަމަ އެއާއެއްކޮށް މި މައުޟޫޢުގަ ލިޔެފައިވާ ބައެއް ލިޔުންތަކުގަ އެ ޔަހޫދީންނަކީ އެއީ ތައުރާތުގަވާ ޞައްޙަ ޢަޤީދާ ގަބޫލު ކުރާ ޔަހޫދީންގެ ގޮތުގަ ސިފަކުރެވިފަ އެބަވޭ. އާދެ، މި ބުނުމަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ އަޅުގަނޑުމެން ދަންނަންޖެހޭ ކަމަކީ، ޔަހޫދީންގެ ތެރެއިން މީހަކުވެސް އެބައިމީހުންނަށް ބާވާލެވުނު ޙައްޤު ތައުރާތަށް ތަބާވާން އެދޭ ކަމުގަ ވާނަމަ، އެބައިމީހުންނަށް އިސްލާމްވުން ފިޔަވާ އިތުރު އެއްވެސް ގޮތެއް ނޯންނާނެކަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ފަދައިން، لو كان موسى حيا بين أظهركم ما حل له إلا أن يتبعني. މޫސާ ޢަލައިހިއްސަލާމް ތިޔަބައިމީހުންގެ ކުރިމަތީގަ މިއަދު ދިރި ހުރެއްޖެ ކަމުގަ ވާ ނަމަވެސް، އެކަލޭގެފާނަށް ވެސް ޙަލާލު ނުވާނެ ތިމަން ކަލޭގެފާނަށް ތަބާވުން ފިޔަވާ އިތުރު ގޮތެއް. އާދެ، އެހެންކަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތަކީ އޭގެ ކުރީގެ ހުރިހާ ރިސާލަތްތައް މަންސޫޚް ކޮށްފައިވާ ރިސާލަތެއް. އަދި ކީރިތި ޤުރުއާން ބާވާލެވި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަބީކަމާގެން ވަޑައިގަތުމަށްފަހުގަ، އޭގެ ކުރީގެ ހުރިހާ ފޮތްތަކެއް މަންސޫޚް ކުރެވި، އޭގެ ކުރީގެ ހުރިހާ ނަބީ ބޭކަލުންނަށް ތަބާވި ބަޔަކަށް ވެސް އެބަ ވާޖިބުވެގެން އާދޭ، އިސްލާމް ދީނަށް ތަބާވާން އެބައިމީހުން ޙައްޤު އެދޭ ކަމުގަ ވާނަމަ. އެހެންކަމުން މިއަދު ޔަހޫދީން ވެސް އެބައިމީހުންގެ ޙައްޤު ފޮތަށް ތަބާވާ ކަމުގަ ވާނަމަ، އެބައިމީހުންނަށް އިސްލާމް ވާން އެބަ އޭގެން ލާޒިމް ކުރޭ. އެބައިމީހުން އިސްލާމް ނުވެ، އެބައިމީހުން ޔަހޫދީންގެ އެ ދީން މަތީގަ ތިބޭ ކަމުގަ ވާނަމަ، މާނައަކީ އެބައިމީހުންނަށް ބާވާލެވުނު ޙައްޤު ފޮތަށް އަދި އެބައިމީހުން ތަބައެއް ނުވޭ. އެހެންކަމުން އަޅުގަނޑުމެން މި ދަންނަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. އަދި ތައުރާތުގެ ޞައްޙަ ޢިލްމަށް ތަބާވެގެން ތިބި ޔަހޫދީން މިއަދު ދުނިޔެމަތީގަ އުޅޭ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކޮށްފި ކަމުގަ ވާނަމަ، އެ ގަބޫލުކުރުން ވެގެންދާނީ އަޅުގަނޑުމެންގެ ޢަޤީދާޔާ ފުށުއަރާ ގަބޫލުކުރުމަކަށްކަން އަޅުގަނޑުމެން ދަންނަން އެބަޖެހޭ. ދެން އެހާ ހިސާބުން ސުވާލު އުފެދިދާނެ، އެހެން ވެއްޖެޔާ ކިހާ ހިސާބުންހޭ އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބޭނީ؟ އާދެ، އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބޭނީ އަޅުގަނޑުމެންގެ ނަޞްރު ހޯދުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ފަދައިން މަސައްކަތްކުރި ދުވަހަކުން. އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ކީރިތި ޤުރުއާނަށް ބަލާލި ކަމުގަ ވިޔަސް، ނަޞްރު ހޯދުމަށްޓަކާ ހިފަންޖެހޭ ސަބަބުތަކުގަ ނުހިފާ، ނަޞްރު އަންނަންދެން މަޑުކޮށްގެން ތިބުމަކީ އެއީ ބަނީ އިސްރާއީލުންގެ ސިފައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރައްވާފަވަނީ އެކަލާނގެ ފޮތުގަވެސް. އެގޮތުން މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނަށް ދުޝްމަނުންނާ ހަނގުރާމަކުރަން އައުމަށް ގޮވާލެއްވި ހިނދު، ބަނީ އިސްރާއީލުގެ އެ މީހުން މޫސާ ޢަލައިހިއްސަލާމަށް ބުނަމުން އައީ، اذهب أنت وربك فقاتلا إنا هاهنا قاعدون. ކަލޭގެފާނާ ކަލޭގެފާނުގެ ވެރި ރައްބު ގޮސް ހަނގުރާމަ ކުރާށޭ، އަހަރުމެން މިތާގަ އިށީނދެގެން ތިބޭނަމޭ. އެހެންކަމުން އެއީ ބަނީ އިސްރާއީލުންގެ ގޮތެއް، އެއްވެސް މަސައްކަތެއް ކުރުމެއް ނެތި ނަޞްރަށް އިންތިޒާރު ކޮށްގެން ތިބުން. އަޅުގަނޑުމެން މިއަދު އެގޮތަށް ކަންތައް ކުރާ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން ވެސް ނަޞްރު ލިބޭނެ ކަމަށް އުއްމީދު ކުރުމުގެ ބޭނުމެއް ނެތް. އަޅުގަނޑުމެން ނަޞްރަށް އެދޭ ކަމުގަ ވާ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާ ގޮތަށް މަސައްކަތް ކުރަންވީ. އެ މަސައްކަތް ކުރި ދުވަހަކު އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބޭނެ ކަމުގެ ޔަގީންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ދެއްވާފަ. އެ ވަޢުދު އެކަލާނގެ ވަނީ އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، إن تنصروا الله ينصركم ويثبت أقدامكم. ތިޔަބައިމީހުން ތިމަން އިލާހުގެ ދީނަށް ނަޞްރު ދޭ ކަމުގަ ވާ ނަމަ، ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް ނަޞްރު ދެއްވާނަމޭ، އަދި ތިޔަބައިމީހުންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާނެ. އެހެންކަމުން އަޅުގަނޑުމެންނަކީ ހަގީގަތުގަ ތަވައްކުލު ކުރަންޖެހޭ ގޮތަށް ތަވައްކުލު ކުރާ ބައެއް ކަމުގަ ވާ ނަމަ، ނަޞްރު ހޯދުމަށްޓަކާ ހިފަންޖެހޭ ސަބަބުތަކުގަ ހިފުމާ އެކު، އެ ނަޞްރު ލިބުމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރާނީ. އެއްވެސް ހާލެއްގަ އެ ނަޞްރު ހޯދުމަށްޓަކާ ހިފަންޖެހޭ ސަބަބުތަކުގަ ނުހިފާ، މިވެނި އަހަރެއްގަ ނަޞްރު ލިބޭނެ ކަމަށް އުއްމީދު ކޮށްގެން މަސައްކަތް ނުކޮށް ދެން އުރާލައިގެން ތިބޭނީކީ ނޫން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްފި ކަމުގަ ވާ ނަމަ، 2022 އައުމުގެ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ނަޞްރު ލިބުމަކީ އެއީ ހަމަ އެކަށީގެންވާ ކަމެއްކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އެހެންކަމުން ޚުލާޞާއަކީ، އިސްރާއީލް ދައުލަތް ނެތިގެން ދާނީ މިވެނި އަހަރަކުއޭ އެ ބުނެވޭ ބުނުމަކީ އެއީ، ޤުރުއާނުން ވެސް އަދި ސުންނަތުން ވެސް ދަލީލު ލިބެން އެއްކަމެއް ނޫން. އަދި އިސްލާމް ދީނުގެ މުޢުތަބަރު ޢިލްމުވެރިން ވެސް ރައްދު ކުރައްވާފައިވާ ބުނުމެއް، ޤަބޫލު ނުކުރައްވާ ބުނުމެއް އެ ބުނުމަކީ އެއީ. އަދި އެފަދަ މުސްތަޤްބަލުގަ ހިނގާނެ ކަމެއް އެއްވެސް ދަލީލެއް ނެތި ބުނުމަކީ އެއީ ޣައިބުގެ ޢިލްމަށް ދަޢުވާ ކުރުން ކަމުގަ ވާތީވެ، އަޅުގަނޑުމެންނަށް ހުއްދައެއް ނުވާނެ އެފަދަ ބުނުމެއް ބުނާކަށް ވެސް އަދި އެފަދަ ކަމެއް އިޢުތިޤާދުކޮށް ގަބޫލު ކުރާކަށް ވެސް. އާދެ، ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ސަބަބުތަކުގަ ހިފާ ހާލު، މަސްޖިދުލް އަޤްޞާ ޔަހޫދީންގެ އަތްދަށުން ސަލާމަތްކުރުމަށްޓަކާ މަސައްކަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ވެސް ލެއްވުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ސަބަބުތަކުގެ ހިފުމުގެ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވުން.